హాయ్ ఫ్రెండ్స్ వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్ ఇప్పుడు డెమో చూసారు కదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ లిరిక్స్ ఆల్రెడీ ఎఫెక్ట్‌తో సహా ఉంటది. సో మీరేం చేయాల్సిన అవసరం లేదు దీనికి. సో ఇప్పుడు ఏం చేస్తారంటే ముందుగా ఒక ఫోటో యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా. సో ఒక ఫోటో ఏదైనా ఫోటో మీకు నచ్చిన ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా చేసి సో దీన్ని ఏం చేస్తారంటే ఇక్కడ వరకు డ్రాగ్ చేసుకోవాలి. సో ఇక్కడ 12 సెకండ్, 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఇక్కడ వరకు డ్రాగ్ చేసి కిందకి తీసుకురండి. సో మొత్తం లిరిక్స్ కిందకి రావాలి. సో ఇక్కడ కరెక్ట్‌గా ఇక్కడ పెట్టేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు మళ్ళీ ఇంకో ఫోటో యాడ్ చేసుకోవాలి. సో దీన్ని ఇంకోసారి కాపీ చేద్దాం. కాపీ చేసి మళ్ళీ ఇక్కడ పేస్ట్ చేసుకోవాలి. సో ఇక్కడ ఉంటది. సో ఇక్కడ చిన్న చిన్నగా ఒక లిరిక్ ఉంటది. దీన్ని కూడా పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే పైన వెళ్ళిపోతుంది కదా! దీన్ని ముందుగా కట్ చేసుకోండి. సో ఎంత లిరిక్స్ ఉందో అంత కట్ చేసి ఈ లిరిక్స్ కిందకి రావాలి. సో ఈ విధంగా పెట్టుకోండి. సో ఈ విధంగా పెట్టేసి సో ఇప్పుడు కంటిన్యూగా మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఫోటోస్ యాడ్ చేసుకోవాలి కాబట్టి ఇక్కడ 12 సెకండ్, 28 మిల్లీ సెకండ్ల దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటది ఫ్రెండ్స్. చాలా ఎక్కువ ఫోటోస్ ఉంటాయి. చిన్న చిన్న ఫోటోసే చాలా ఎక్కువ ఫోటోస్ ఉంటాయి. మొత్తానికి సేమ్ ఇదే ప్రాసెస్‌తో మొత్తం లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్‌తో ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. A few moments later. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటది. లిరిక్స్‌కి ఆల్రెడీ ఎఫెక్ట్ ఉంటది. సో సెకండ్ ఫోటో అండ్ థర్డ్ ఫోటో. సో ఇప్పుడు సెకండ్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఒక్కటే లిరిక్స్ ఉంటది. సేమ్ అలాగే మొత్తానికి పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 13 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! దీని నుంచి కంటిన్యూగా పేస్ట్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కన్‌ఫ్యూజ్ అవ్వకుండా ఇదే ప్రాసెస్‌తో ఒక్కటే ఎఫెక్ట్ ఉంటది మొత్తం వీడియోకి. సో కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ప్రతి ఫోటోకి సేమ్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. లాస్ట్ వరకు యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ 31 సెకండ్, 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ లాస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒక్క లాగ్ ఫోటో ఉందిగా ఈ కింద ఫోటో ఈ ఫోటోని యాడ్ చేసుకోండి. ఈ ఫోటో కింద ఫోటో నేను ఆల్రెడీ యాడ్ చేసుకున్నా. మీరు దీన్ని కూడా యాడ్ చేసుకోవాలి. సో దాని తర్వాత ఇంకో ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ 26 సెకండ్, 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. 2 ఫోటోస్ యాడ్ చేసి ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.